สวัสดีครับคุณผู้ฟังครับ พ้อกับลุงดมลำปาวในตำนานเล่าขาน มื้อนี้ลุงดมลำปาวมารายงานตัวกับคุณผู้ฟังครับ กับเรื่องราวอาถรรพ์ เรื่องลี้ลับ เรื่องสยองขวัญ พ้อกันอยู่นี่ครับ ความจริงที่ยังบ่ทันเคยเปิดเผย หม่องนี้หม่องเดียว คุณผู้ฟังท่านใดที่มีเรื่องราวอยากสิให้ทางรายการของเรานำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกันได้ครับ โดยส่งมาที่ udom.srr@gmail.com ลุงดมลำปาวเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริงที่เกิดขึ้นอยู่หม่องนี้หม่องเดียวครับ มื้อนี้พาคุณผู้ฟังมาฟังเรื่องสามภพสามโลก ก่อนสิไปฟังเรื่องราว ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ โลกสวรรค์ครับ เป็นเทวโลก เป็นที่อยู่ของเทพเทวดา สิ่งศักดิ์สิทธิ์ และคนที่มีบุญเท่านั้น เชื่อกันว่าผู้ที่ทำบุญสร้างความดี หรือตายไปแล้วสิได้ไปอยู่สวรรค์ เทวโลกมีหลายชั้นครับ เช่น จตุมหาราช ดาวดึงส์ ยามา ดุสิต เป็นต้นครับ เพิ่นมีกายทิพย์เท่านั้นสำหรับโลกเทวดา ส่วนโลกมนุษย์เป็นโลกที่วุ่นวายครับ เป็นโลกที่วุ่นวาย ที่เฮาอยู่อาศัยกันอยู่ทุกมื้อนี่แหละ รวมบุคคลทั่วๆไป มีทั้งคนดีและคนบ่ดี เป็นภพภูมิที่มีความทุกข์ ทุกข์หลายครับ แล้วก็สุขก็สุขหลายปะปนกันไป เป็นภพภูมิแห่งการกระทำ เช่น กรรม ทำกรรม กรรมดีก็ได้ไปสู่ที่ดี กรรมชั่วก็ได้ไปอยู่ที่ชั่ว โลกแห่งหลังความตาย เพิ่นว่าจั่งซั้นครับ ส่วนโลกที่สามคือโลกบาดาล โลกนรก โลกภูตผี ปรโลก พวกนี้ครับ เป็นโลกแห่งของวิญญาณ มีพวกผีเปรต อสุรกาย หรือผู้ที่ทำบาปหลายๆ เพิ่นสิไปอยู่โลกนี้ครับ บางความเชื่อก็แยกกันว่านรกสำหรับคนที่ทำบาป และโลกบาดาลสำหรับสัตว์ในตำนาน เช่น พญานาคต่างๆครับ วิญญาณในโลกนี้มักสิมีอิทธิพลต่อโลกมนุษย์ เช่น ผีหลอก วิญญาณอาฆาต เรื่องราวเกิดขึ้นต่อไปครับ มีพิธีกรรมความเชื่อเรื่องสามโลกเป็นจั่งซี้ครับ พิธีกรรมการไหว้เทพ โลกสวรรค์ การเช่นไหว้วิญญาณ โลกวิญญาณ หรือการสะเดาะเคราะห์เพื่อให้ตัวเองโชคดีในโลกมนุษย์ ตำนานเล่าว่ามักมีของเกี่ยวข้องสามสิ่งอย่างในโลกนี้ เช่น มีเทพอุปถัมภ์ ผีร้าย และก็พญานาค มีสามอย่างที่เป็นตำนานที่เว้าถึงกันอยู่ทุกมื้อนี้ครับ ความกลัวและความศรัทธาเรื่องมีผีมีวิญญาณในสามโลก นรก วิญญาณ ทำให้เกิดความกลัว ขณะที่เทพหรือสิ่งศักดิ์สิทธิ์อยู่ในโลกสวรรค์ เพิ่นสร้างแรงศรัทธา สำหรับโลกมนุษย์เฮาก็สิมีความกลัว ให้เจอผี เจอพวกเปรต อสุรกาย พวกปอบ พวกอะไรต่างๆนี่แหละครับ อันนี้คืออยู่โลกมนุษย์ของเฮา นำมาเว้ากับคุณผู้ฟังได้ฟังกัน เรื่องราวที่เกิดขึ้น ดำเนินการต่อไปครับ เทวดาผู้เพิ่นที่สร้างบุญ เพิ่นถึงไร้กายทิพย์ เพิ่นมีกายทิพย์ เพิ่นบ่มีกายเนื้อ แม้แต่จิตปรารถนาที่ทำบุญแค่ใด ก็ไร้ทางที่จับต้องสิ่งนั้นได้ครับ แม้แต่จุดธูปเทียนหรือยื่นมือเข้าไปซ่อยผู้ใด เพิ่นก็บ่สามารถซ่อยได้ นั่นก็คือเพิ่นมีกายทิพย์ บ่มีกายเนื้อคือไทเฮา เพิ่นได้แต่จิตระลึกถึงแค่นั้นเอง ส่วนมนุษย์คือตัวเฮาเองนี่แหละครับ มีกายเนื้อ มีโอกาส มีทางเลือก สิทำความดีหรือว่าความชั่วขึ้นอยู่กับบุคคลคนนั้นสิทำได้แค่ใด บางคนก็เลือกทำบุญ บางคนก็เลือกทำความดี แต่บางคนกลับผิดศีล ฆ่าสัตว์ ลักทรัพย์ มนุษย์จึงเป็นภพแห่งการตัดสินว่าสิไปตายแล้วสิไปอยู่ตกอยู่หม่องใด สวรรค์หรือนรกเท่านั้นเอง เมื่อสิ้นลมหายใจครับ สิ่งเดียวที่สิตามไปก็คือ ความดีกับความชั่ว บ่แม่นเงินทองที่เฮาหากันอยู่คู่มื้อนี้ นั่นก็คือกรรม ทั้งดีและชั่ว และปลายทางของชีวิต ถ้าบาปหนักก็คือตกนรก โลกแห่งการชดใช้ เพิ่นว่าจั่งซี้ครับ ส่วนโลกมนุษย์นี่จึงเปรียบเสมือนสนามทดสอบจิตใจ วัดกรรม พิจารณาแล้วว่าไผสมควรได้ขึ้นไปอยู่สูง หรือจมดิ่งสู่ห้วงความทุกข์ความยาก ความลำบาก นั่นก็คือนรก บ่มีผู้ใดซ่อยผู้ใดได้ครับ ทุกสิ่งอย่างล้วนแล้วเป็นผลจากการกระทำของตนเองทั้งนั้น และโลกที่เฮาบ่ได้เห็นด้วยตาเปล่า นั่นก็คือโลกวิญญาณ เฮาบ่สามารถสิเหลียวเห็น คือโลกวิญญาณ ที่กำลังเฝ้าเบิ่งพวกเฮาอยู่นี่แหละ เฝ้าจดจำ เฝ้าจ้อง เพื่อบันทึกว่าคนผู้นั้นสมควรได้ไปอยู่ในภพใด นั่นก็คือโลกนรก พญายมราชเพิ่นว่าจั่งซี้ครับ มาเว้าถึงเรื่องสำหรับคนที่มีญาณไปสู่ภพภูมิแห่งสามโลกนั้นได้ครับ ในบรรดาของคนทั่วไป บางคนก็รวย บางคนก็จน แล้วแต่คนที่มีทรัพย์ มีกำลังศรัทธา สร้างคุณงามความดี คนที่มีเงินหลายก็สร้างหลาย คนที่มีน้อยก็สร้างน้อย นั่นก็คือสร้างญาณให้กับเจ้าของไปสู่ภพภูมิที่ดีที่เฮามองบ่เห็นครับ นั่นคือเอิ้นญาณแห่งบุญ บ่แม่นไผสิไปได้ง่ายๆ คนทั่วไปก็ไปได้ บ่แม่นครับ เป็นพาหะทางธรรมนำเฮาไปสู่สามภพภูมิแห่งกรรม หรือว่าสร้างกรรมดีก็ได้ไปดี สร้างกรรมบ่ดีก็ได้ไปตกนรก เพิ่นว่าจั่งซี้ครับ เพิ่นว่ากันว่าโลกเทวดาอยู่ชั้นเหนือเฮาอีก ส่วนเฮาอยู่ตรงกลาง ต่ำลงไปเฮาคือโลกนรก เป็นสามภพภูมิที่เฮาอาจสิมองด้วยตาเปล่าบ่เห็น แต่สิ่งนั้นเกิดขึ้นจริงๆ เป็นความเชื่อ แล้วก็มีมาโดน นั่นก็คือสามภพสามโลก หลังจากที่เฮาสร้างญาณเสร็จ เฮาก็ได้จิตบริสุทธิ์ และมรดกทางธรรม นำไปสู่โลกสามภพนั่นเอง เขาเอิ้นว่าเป็นยานพาหะ นำพวกเฮาไปสู่ภพภูมิที่ดี เขาว่ากันว่าสามภพนี่เป็นผู้ที่มีบุญเท่านั้นที่ได้ไป มันเป็นเปรียบเสมือนสะพานให้มนุษย์และเทวดาวิญญาณ เข้าใจว่าทางที่แท้จริงของชีวิตก็คือการสร้างญาณของตนเอง ด้วยการสร้างบุญบารมี ก่อนที่เฮาสิสิ้นลมหายใจไปจากโลกนี้ คุณงามความดีเฮ็ดต่อกัน มื้อละเล็กละน้อย มีหลายเฮ็ดหลาย มีน้อยเฮ็ดน้อย สร้างไปนำกัน เพื่อไปสู่ภพภูมิ เพิ่นว่าญาณเนี่ยได้สร้างขึ้นจากเหล็กหรือไฟครับ แต่บางอย่างก็เกิดขึ้นจากจิตบริสุทธิ์ของเฮานี่แหละ การกระทำของเฮา การกระทำที่งดงาม บ่มีเสียงเครื่องยนต์ แต่มีแรงขับเคลื่อน แรงพลังแห่งบุญและบารมีครับ ทุกคนสร้างได้ ไปกันได้ทุกคน นั่นเฮาต้องเฮ็ดความดี สร้างญาณ สร้างบุญ สร้างกุศล สร้างบารมี ฝึกจิตใจให้หลุดพ้นด้วยกิเลส วันละหน่อยละหน่อย วันละนิดละนิดครับ เพื่อสิไปสู่ภพภูมิ สร้างสะพานให้มนุษย์และเทวดาวิญญาณ เชื่อมเข้าหากัน สุดท้ายแล้วทุกคนก็ตายคือกัน ทรัพย์สินสมบัติสร้างมาบ่มีไผเอาไปได้จักคน ล้วนแล้วแต่เป็นภาพลวงตาเท่านั้นเอง มื้อนี้ลุงดมลำปาวนำมาเล่าให้กับคุณผู้ฟังได้ฟังกัน ขอบคุณภาพและบทจาก AI ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้าครับ คลิปนี้สวัสดีครับ